ότι informativo е проста. Преводот ќе следи од девојчето до мене. Ке катија тус Елинес στη γλώσσα τους, με την ευκαιρία των 70 χρόνων από τον ομαδικό ξερισμό ακατόντων χιλιάδων Μακεδόνων από τη Μακεδονία του Αιγαίου, που μέχρι και σήμερα δεν τους επιτρέπει η Ελλάδα να επιστρέψουν στα σπίτια τους διαργανώνουμε αυτή τη συνάντηση. И нешто за грците на нивниот јазик. Оваа средба е по повод 70 годишнината од прогонството на стотици илјадници македонци од Егејска Македонија, на кои Грција до денес не им дозволува да се вратат во своите домови. Πριν λίγες μέρες οι υπουργοί των δύο χώρων με μια απαράδεκτη συμφωνία προσπαθούν να βάλουν τα φόπλακα στο ζήτημα αυτό και επιπλέον να καταδικάσουν τις επόμενες γενναίες και το μακεδονικό έθνος με εμφανισμό, διαγράφοντας την ιστορία, τον πολιτισμό, τη γλώσσα και την εθνότητα κατά παράβαση κάθε έννοιος δικαίου, κατά παράβαση του χαρτί των χνομαίων εθνών και κάθε έννοια δημοκρατίας. Пред неколку дена министрите на двете земји со неприфатлив договор се обидоа да го погребат ова прашање и со тоа да ги осудат идните генерации македонскиот народ, бришејќи ја историјата, културата, јазикот и етничката припадност, спротивност на било кое право, спротивно на повелбата на Обединетите нации, спротивно на демократијата. Από τους αρχαίους χρόνους βρεθήκαμε γείτονες και θα παραμείνουμε για πολλούς αιώνες ακόμη. Είτε το θέλουν είτε όχι κάποια κέντρα που σήμερα αποφασίζουν χωρίς την έγκριση του μακεδονικού λαού για το αντίθετο. Θα μπορούσαμε να συνυπάρχουμε ειρηνικά αφού πρώτα απλώσουμε χέρι φιλίας και συνεργασίας και αλληλοσεβασμού αφού ζητήσουν συγγνώμη και αναγνωρίζουν τα λάθη τους όσοι τα διέπραξαν. Со векови сме ќе останеме соседи, независно од центрите кои решаваат спротивно на волјата на македонскиот народ. Ќе живееме во мир доколку си пружиме рака на пријателството, соработка и меѓусебно почитување, доколку признаат и се покајат оние кои ги направија грешките. Κατά τον περασμένο αιώνα διαπράχτηκαν εγκλήματα, γενοκτονία, εξελληνισμός, εξβουλγαρισμός που δεν παραγράφονται ποτέ ούτε από τις μνήμες του μακεδονικού λαού, αλλά ούτε και την ιστορία. Во минатиот век извршени се злосторства, геноцид, еленизирање и побогарчување, дела што никогаш не застаруваат, ниту од спомените на македонскиот народ, ниту од историјата. Είναι γνωστό σε όλους πως με την συνθήκη του Βουκουρεστίου του 1913 η Μακεδονία μοιράστηκε κατά το δοκούν για ορισμένο σε 4 κομμάτια, σημερινή Μακεδονία, Βουλγαρία, Ελλάδα και Αλβανία. Σε καθένα από τα κομμάτια υπήρχαν και υπάρχουν Μακεδόνες που το μεγαλύτερο μέρος τους δεν τους αναγνωρίζεται το δικαίωμα του αυτοπροσδιορισμού ως έθνικα Μακεδόνες κατά παράβαση κάθε έννοιας δικαίου. Секому е добро познато дека според Букурештскиот договор од 1913 година Македонија беше поделена по нечија желба на 4 дела: денешна Македонија, во Бугарија, Грција и Албанија. Во секој од деловите имаше и има македонци, на кои повеќето со кршење на сите закони има оневозможено правото на самоопределување како етнички македонци. Απορρίπτουμε τη Συμφωνία Δημήτροφ-Κοτσίας για την αλλαγή του ονόματος και της ταυτότητας. Θεωρούμε ότι είναι άκυρη και εθνική προδοσία για το μακεδονικό έθνος.
προτείνουμε μια δήλωση σχετικά με τη συμφιλίωση των Μακεδόνων Ελλήνων και μια συμφωνία διαρκή ειρήνη και τις σχέσεις καλής γειτονίας μεταξύ Μακεδονίας και Ελλάδας, αλλά στη βάση ισοτιμίας και αμοιβαίου σεβασμού. Го отфрламе договорот Димитров Коцijas за промена на името и идентитетот. Го сметаме за неважечки за велепредавство на македонскиот народ. Предлагаме декларација за помирување меѓу македонците и грците и договор за траен мир и добрососедство меѓу Македонија и Грција, но како равноправни и со меѓусебно почитување. Ο πολιτισμός και η ιστορία της Μακεδονίας αποτελούν αποκλειστικό δικαίωμα των γηγενών Μακεδόνων και έτσι να παραμείνει με απόλυτο σεβασμό από τους κατέχοντες τα εδάφη της. Είμαστε και οι δύο λαοί χριστιανοί Ορθόδοξοι και ας είναι μια αιτία για την παραπέρα φιλική συνύπαρξη. Ο Θεός μαζί μας. Αμήν. Културата и историјата на Македонија се ексклузивно право на автохтоните македонци. Така и да остане, со почитување од тие кои времено владеат со тие територии. И двата народи сме православни христијани. Нека тоа биде повод за натамошно пријателство и соживот. Господ со нас. Амин. Ви благодарам на вниманието.